김치담도 맛있고 볶음도 맛있고. 이리 와. 소다 이리 와. 소다 이리 와. 소다야. 이놈 뭐? 나도 한번 안아주고 싶어. 내한테 안아줘. 내가 해줄게. 김수는 어디 갔노? 거기 어디 갔노? 어디 갔노? 언니 저기 어디 갔노? 오예 따단따단. 소대요. 제가 줄 모른다. 박혜린 가수님 이쁘다고 난리 났어요. 오예 오늘 난리 났네. 안녕하세요. 저는 오늘 사천시 정동면 제니스 녹음실에 재영이 오빠 얼굴을 보러 왔고요. 저하고 같이 온 사람은 오늘 직업이 정해져 있습니다. 고구마 전문 까기. 농땡이 치고 있어요. 전화 받으면서 까고 있어요. 언니야 여기 봐봐. 빨리 까. 전화기 내려놓고 4시간 깐 게 저거밖에 못 갔어요. 오늘 밥값도 못 했어요. 언니는 밥 먹지 말고 계속 까. 악덕 고영주. 악덕 고영주예요. 아이고 너무 재밌습니다. 이제 맛있는 저녁을 또 언니께서 이렇게 준비하고 있습니다. 여기 너무 사랑과 정이 넘치는 이 제니스 녹음실 많이 사랑해 주세요. 뭐야? 김수가 어떤 일이고? 근데 우리는 왜 안 와? 물건이 옷 생각도 안 하네. 어디서? 옷 생각도 안 한다고. 천이 왔네. 네. 웃긴데 아직 안 왔어. 웃긴데. 빨리 어디서? 오빠 저도 노동하고 있어요. 2개 깠더니 오 그래. 삼겹살 돌판구이 먹으려고. 와. 기분 나쁜 방은 누나 같은데. 오빠 동생 같고. 금방을 쳐내야 돼. 네 나와가지고 아버지가 약을 잘못 먹어서 그래. 오빠 내보다 오빠지? 좁아. 내가 응. 내가 올해 얼마고? 50 들어 아이가. 50더라. 52가 어. 내보다 동생이다. 그래. 내 53이다. 50세? 누나 맞네. 거의 누나다. 52라고 해요? 근데 왜 내를 몰랐네? 아니 누가 52인데? 아니잖아요. 지가 내보고 50도래. 그러니까 50돌 지가 내를 보고. 아 진짜 50. 내가 얼굴만 이렇게 생겼지 순진해. 아니 지가 내를 보고요 친구가. 몇인데? 저 52, 아니 50세. 50세? 그럼 저보다 동생이네. 나 58인데요. 그래 안 되는데. 말띠입니까? 네. 저도 말띠인데. 진짜예요? 그래 오빠 그래 알아 내 동생 아니라 않구나. 내 아버지가 약을 잘못 먹어서 그래. 아니 내가 아니 세감도가 친구니까. 언니 밑에 내 바로 사진- 동생인데도 내 사진이 나오잖아.
여기 언니는 조금 있으면 자기 고향으로 돌아가. 어디 그 고향이 필리- 어딘데요? 그 필리핀 흉내 한번 내봐봐. 시작. 아이 무실증을 티넣어서 하는 말 갖다가. 왜 그 부산 가가지고 서면 시장 가가지고 이거 삐따요. 우리 필리핀 이거 삐따요 했잖아. 아 근데 진짜로 믿더라 언니야. 5천 생긴 자체가 필리핀이다 보니까네. 왜 나를 말도 가고 너무 좋아하고 나는 필리핀은 아니야. 나는 어디고 우즈베키스탄. 난 베트남. 언니는 베트남이다. 이거 다문화네 그럼 전부 다. 나는 몽골. 그럼 자 단어 시작. 아 그러면 몽골 좀 닮았다 얘. 나는 몽골. 언니는 어디? 다문화에 베트남. 몽골, 베트남, 필리핀, 그다음에 이 집에는 여기 터키. 터키가 무슨 터키는 아닌데. 터키까지 나갔구나. 언니야 이거 너무 웃긴다 지금. 아니 그만 까고 빨리 와. 그만 까고 요리 오라고. 언니 이제 앉아 먹으면 돼. 앉아. 나 고기 뭐 너무 맛있. 고기가 너무 맛있게 노랑노랑 굽혀졌어요. 요쪽에 한 개 줘라. 진짜 만나겠다. 잘 먹겠습니다. 고맙습니다. 아니 일수 오빠 왜 갔노? 뭘 갔노? 몰라. 일수 받으러 갔나 봐. 아까 그 오빠 본명이 아니 옛날에 이름 개명하기 전에. 개명이 손일수라고? 네. 섹스폰스 손일수? 네. 그래 한명 있더라. 인자사. 맛있어요. 박수가 절로 노는 거 보니까 꼭 헷갈리지. 그 수야 하시던 분이에요? 예? 아니죠? 수야. 맞아, 수야 맞아. 수야 하시던 분 맞아요? 맞아요. 그 일수 맞아, 손일수예요? 맞아. 맞아요. 그래 한명 있더라. 뒷면은 어떤가요? 뒷면 앞면 옆면 다 있습니다. 너무 맛있다. 많이 먹고 가라. 내가 그 얘기를 할게요. 고마워. 한번 알아보네. 옛날에 뭐. 난 또 그건 몰라. 배에서 선물. 뭔데? 몽골 갔다 왔다. 오, 감사합니다. 여기는 한이. 한이가 뭔데? 오빠 제 건 없어요. 이제 뽀득한데. 모두 돼? 요 풀까요? 아, 풀지 마. 풀리면 오빠 일단 니는 제 건 없어요. 어? 일단 니는. 그 우리 배에서는 참고로 나의 고백이거든. 내 고백이 되어서면 나는 뭐든지 다 해줄게. 뭔 고객이 지금 뭐 하시는데 뭔 고객? 아 정말. 오빠 먼 고객이 필요해? 내가 투잡을 하는데 삼성생명에 다니고 있거든. 그래서 내가 오빠가 좋아하는 일은 전부 다 돈이 안 되는 사실 일이거든. 아니고. 음악을 하든 뭘 하든. 그래서 내가 잘 지었는데. 라이브를 수야가 하든 뭐야? 다 큰 돈이 안 되는 일이. 아니 오늘 그 언니가 안 와갖고 누구? 알았어. 애만 맡아 언니. 뭐 안 내일 오는데? 나오면서 전화해. 일이 모여갖고 묻는 게 재미인데. 아니 형이 올라왔으면 좋았을 텐데. 뽀뽀를 보기지 뭐. 돈 넣어놨다고 전화 와. 아, 안 그래 오늘 내일 니한테 딱 올 참이었거든. 그랬나? 몽골 갔다 와서 이 누나. 귀국 인사를 해야 돼. 한 이거 먼저 전화해 안 와 그래도. 이번 주 지금 3번 왔어 3번. 어, 그래요? 응. 내가 몽골 가고 없는 사이에 가지도 하고 자요. 그러니까 요즘은 다. 그래서 봄이 뭐 많이 들어서 못 내준다 이런 얘기 하시면 안 돼요. 가재도 있고, 예. 키나가 삼성 같은 경우는. 삼성 카드도 하고? 아유. 엄마 오늘 삼성 카드 하나.
아이고 오빠야. 그게 안 되면 삼겹살을 하든지. 어째 까나. 세 개 중에 한 개 골라. 야, 그럼 큰 동생은 진짜 카드 안 되고 운전자 보면 안 되니까 행동보험만 하게. 고병지랑 하려다가. 자, 혼자 사면. 아니, 잠시만. 왜? 아니, 봐봐, 아니. 강아지도 있고 뭐. 잠시만요. 대용 오빠가 좀 열려. 근데 가면서 내가 이 손을 잡고 있댄다며, 유진의 손을. 대용 오빠 빨리 여기 사람 제한하라 10명. 아 너무한. 언니 데리고 다니면 안 되겠네. 바가지가 들줄 자, 되네. 자. 손을 가는 사람이 딱 특이한 게 뭐냐면, 감정보험이 들려, 감정보험이. 아 머리 아파. 나는, 동장. 뭐 도와주려고 했는데. 내가 삼성생명에 내가 다니면서 내가 영업하는 거는 다 틀려. 나는 항상 영상을 만들어. 보험시 LG 하는 거를 영상으로 만든다니까. 영상. 예를 들어 동생한테 비자면 감정보험이거든. 감정보험에 대한 영상을 쫙 만들어놨다. 이거 이렇게 내가 보내면. 가슴이 찌릿찌릿해지도록. 영업에 성공하겠다. 이 자리에서 이렇게 처음 우리 그래도 만나는 이렇게 저는 처음이잖아요. 예. 자기 나는 감정보험도 있고. 저 다른 사람이 또 젊은 날에 내가 동무한테 또 친구한테 보험을 잘하네. 언니야. 원하는 게 뭡니까? 나이가 다니면 사실 이게 많이 원하는 게 자기 굉장히 원하는 것 때문에. 이제 저 우리 동생은 내가 좀 이따 내가 보였던 그거 하려면 우리 그 매니저님한테 얘기해갖고 해야 돼. 아 그런 거 필요 없고 그냥 안 돼. 요즘은 돼. 그 건강하게. 아니 나중에 해봐. 그냥 똥만 자, 마크 드립니다. 미안나. 아, 참기름. 참기름. 우리네나 그 예를 들어 애티미 같으면 회원가입 하면은 아 하듯이 그 회원가입을 한다. 언니 저건 안 뿌려? 오리지. 다 bus어야. 오리지. 이 참기름요. 진짜 오리 시골에서 오리가 짱깁니다. 오리지널이다. 아니 나는 밥을 안 먹고. 아이, 또 주라 소리. 이제 또 주라 크지 마라. 니까 몸에 좀 식품 같은 거 많은 거에도 몸만 살지 알고 싶어. 아 그것도 관리돼서 하네 뭐. 아. 언니 요걸로 나눠 먹을 거야. 나는 안 먹어. 아 언니 이거 좀 작게 드신다. 자기한테 되겠는데 나는 친구. 하나만 주세요. 그러면 언니는 여자 아니었나? 아니 내가 그때는 난 밥 안 먹는다 그러니까 딱 옆에서 계신 분이 주시라니까 조금만 먹고 볶아. 야 우리 동수가 아닌데. 아 진짜 예리하네. 아 진짜. 아 왜? 아니 안 드신다 해서 원래 그러게. 아 여기 보고 있어. 알지 오빠 이거. 냉각수 밤은 이렇게 해갖고 구워야 되잖아. 냉각수 안 그러면 왜 눈알 뺀다고 하지 왜? 그냥 언니하고 지금 이제 먹고 있습니다. 우리 우리 언니 필리핀 네 필리핀 해서 뽑아주세요. 동안 이상 없이 판단은 보장할 수가 없고 완전히 이거 우리 그 어린 시절로 돌아간 것 같아 그치 언니야? 부정이라든가 아니야. 이런 게 수리하기가 잘 넣어. 완전 숯이 너무 좋아요. 기아가 제일 나아요. 몽골에 갔는데 몽골에는 처음부터 닛산 도요타거든요. 그 예전에 한국 차가 많이 현대 기아가 예, 많았는데 지금은 10대에 9대는 닛산 일본 차예요. 네, 뭐 나는 분명히 얼마나 가서 그러니까 그제 몽골에서 우리 한국 사람들이 그 사람이랑 하면 오, 자기 봐라. 이야. 언니하고 목소리 이걸 갖다 드리. 아이고. 멋있다.
체크 해갖고 그거 해놔야 돼. 이건 아니야. 와, 꿀맛이다. 진짜 맛있다. 나와 있네. 우와. 뜨거워했어. 안 뜨겁다. 맛을 막 끄잡아내서 뜨겁다. 까발라 안 뜨겁다. 까봐야 하나.